ఇండియాలో ఉండేటప్పుడు ఒక పావు కేజీ అటుకులు కొని మేము ప్రసాదంగా తినేవాళ్ళం అండ్ పంచేవాళ్ళం తప్పితే ఇంకేం రెసిపీస్ చేసేవాళ్ళం కాదు. కానీ అమెరికాకి వచ్చాక ప్రసాదంగా చేయాలంటే 2 కేజీల పోహా ప్యాకెట్ కొనాల్సిందే. ఎందుకంటే గ్రోసరీ షాప్‌లో అంతకన్నా తక్కువ ఇవ్వరు కదా! మరి మన ఇండియాలో అంటే నైబర్స్ ఉంటారు పంచేస్తాం. ఇక్కడ ఉండేది మేమిద్దరమే కదా! చుట్టూ నైబర్స్ కూడా అంతగా తెలియదు. సో, అప్పుడు స్టార్ట్ చేశా అండి ఈ అటుకులతో చేసే రెసిపీస్. అలా నేర్చుకున్న రెసిపీస్‌లో ఫస్ట్ రెసిపీ ఈ అటుకుల ఉప్మా. అలా అటుకులతో చాలానే రెసిపీస్ నేర్చుకున్నాను. అవన్నీ నేను మీకు ఫర్దర్‌గా వచ్చే వీడియోస్‌లో షేర్ చేసుకుంటా. అమెరికాలో ఇండియన్ గ్రోసరీ స్టోర్‌లో ఏమేమి ఉంటాయో అని వీడియో పెట్టాను. మీలో ఆ వీడియో ఎవరైనా చూడకపోతే ఆ వీడియో లింక్ డిస్క్రిప్షన్ అండ్ ఫస్ట్ కామెంట్‌లో పెట్టాను చూసేయండి. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ టు లక్ష్మీజీ యూట్యూబ్ ఛానల్. థాంక్స్ ఫర్ వాచింగ్.